ఈ తుఫాన్ ఎఫెక్ట్ ఎక్కువగా ఉయ్యూరు పమిడిముక్కల మండలంలో ఉంది అనేది వాతావరణ శాఖ తెలియజేస్తా ఉంది. ఉయ్యూరు పమిడిముక్కల ఈ మండలాలకు సంబంధించి ఎక్కడైతే ఈ పూరి గుడిసెలు ఉన్నాయో చిన్న చిన్న ఉన్నారు వాళ్ళందరూ కూడా అధికారులు సూచించిన నివాస ఏదైతే హై స్కూల్స్ ఉన్నాయి లేదా రీహాబిలిటేషన్ సెంటర్స్ కి తరలి వెళ్ళవలసిందిగా కోరుతా ఉన్నాం. ఎక్కడా కూడా ప్రాణ నష్టం గాని ఆస్తి నష్టం గాని జరగటానికి వీల్లేదు. అధికారులు